އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމަކީ، ކޮންމެ އަހަރެއްގެ ވެސް ޖޫން މަހުގެ 26 ވަނަ ދުވަހު މި ފާހަގަކުރަމުންދާ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މަސައްކަތްކުރާ ދުވަހުގެ ޚާއްޞަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމްގަ މައިގަނޑު ގޮތެއްގަ ބަލާލާނީ، މަސްތުވާ ތަކެތީގެ މި ހާލަތު ރާއްޖޭގަ މި އޮތްގޮތާ އަދި ހަމަ މިކަމަށް ފިޔަވަޅު އެޅުމުގެ ގޮތުން ސަރުކާރުން މިހާތަނަށް މި ކުރަމުން ގެންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން އަދި ހަމަ މިހާރު މި ކުރެވެމުންދާ މުހިންމު މަސައްކަތްތަކާ އެކީގަ ކުރިމަގުގަ މި ވަބާއިން މުޖްތަމަޢު ސަލާމަތް ކުރުމަށްޓަކާ މި ކުރަމުން ގެންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަން ކުރިންވެސް ފާހަގަކުރި ގޮތަށް އަޅުމެން ފާހަގަކުރަމުން މިދަނީ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މަސައްކަތްކުރާ ދުވަސް. މި ޕްރޮގްރާމްގަ ބަލާލާނަން މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ރާއްޖޭގަ މި ކުރަމުން ގެންދާ މުހިންމު މަސައްކަތްތަކަށް. އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އަޙްމަދު ޞިއްދީޤް، ނޭޝަނަލް ޑްރަގް އޭޖެންސީގެ ޗެއާޕާސަން އަދި ހަމަ އޭގެ އިތުރަށް މުޙައްމަދު ރާޝިދް، ދާޚިލީ ސަލާމަތާ މަސައްކަތްތެރިކަމާ ފަންނިޔާތާ ބެހޭ ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރ. ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަޅުމެން ހަމަ މަސްތުވާތަކެތީގެ މި ވާހަކަ ދައްކާއިރުގަ ފާހަގަކޮށްލެވޭ މި ހަމަ ވަރަށް ޒަމާންވީ މައްސަލައެއްގެ ގޮތުގަ އަޅުމެންނަށް ރާއްޖޭގަ މި ފާހަގަކުރެވެނީ މަސްތުވާތަކެތީގެ މައްސަލަ. މިހާރަށް އަޅުމެން ބަލާލާއިރުގަ ވެސް ހަމަ އަޅުމެންގެ މުޖްތަމަޢުގަ އޮތް ކަމެއް މި ކަންބޮޑުވުން ހުރި މައްސަލައެއް މި. ކިހިނެއްތޯ ޖުމްލަކޮށް މިހާރުގެ ހާލަތަށް ބަލަންޏާމުން ފާހަގަކުރާނެ އަދި ހަމަ މި ސަރުކާރަށް 2 އަހަރު ވެގެން ދިޔައިރުގަ ސަރުކާރު ހަވާލުވީއިރުގަ ކިހިނެއްތޯ މި ހާލަތު އޮތްގޮތް ސިފަކުރައްވާނެ؟ އާދެ، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި ޓީވީ ބައްލަވާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ދެން އަދި އަޅުގަނޑު މި ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ ޓީވީ މޯލްޑިވްސް ވެސް ހަމަ ޝުކުރު އަދާކުރަން އިނގޭތޯ. ހަގީގަތުގަ ވަރަށް މުހިންމު ސުވާލެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އިނގޭތޯ. މަސްތުވާތަކެތީގެ މައްސަލަޔަކީ ބައިނަލްއަގްވާމީ މައްސަލައެއް. އަޅުގަނޑުމެން މީގެ ތެރެއަށް ވަނުމުގެ މާ ކުރިން ފެށިގެން ދޯތަ؟ އެހާ ހިސާބުން ފެށިގެން ވެސް އަދި ދިވެހިރާއްޖެއަށް މިކަމުގެ މި މައްސަލަ ދިވެހިރާއްޖެއާ ހަމައަށް ވާސިލުވެ، ދިވެހިރާއްޖޭގެ ސަރުކާރުން ވެސް މިކަން މި މުހިންމު ކަމެއްކަމަށް ދެކި، މިކަމުން ރާއްޖޭގެ ރައްޔިތުން ސަލާމަތް ކުރުމުގެ ފިޔަވަޅުތަކެއް ހަމަ ފެށުނީއްސުރެން ފެށިގެން އަޅަމުން މިދަނީ. ދެން އެނގިވަޑައިގަންނަވާނެ މި އަޅުގަނޑުމެންނަށް މި އާދެވުނީ ވަރަށް ފަހަކާ ހަމަޔަށް. މިހާރު މިއޮތީ އާދެވިފަ. އެހެންނަމަވެސް މީގެ ކުރީގަ ރާއްޖޭގެ ކޮންމެ ސަރުކާރަކުން ވެސް މި މައްސަލަ ހައްލު ކުރެވޭތޯ ބަލަމުން ދިޔަ. ރާއްޖޭގެ މިކަމެއް ފާހަގަކުރެވިގެން ގޮސްފަވަނީ އަފިހުން ކިޔާ އެއްޗެއް ރާއްޖޭގެ ބޭނުންކުރި ޒަމާނުއްސުރެ ފެށިގެން 1960ގެ އަހަރުތަކުގަ އެހާ ހިސާބުން ފެށިގެން ކަމަށް އަޅުގަނޑު ދެން މައުލޫމާތު ލިބިފަ އޮތީ. ކުށް ނުވާ ކަމަށް ވާނެ އިނގޭތޯ. އެހެންވީމަ އޭރުން ފެށިގެން ވެސް ރާއްޖޭގެ މި މައްސަލައަށް ހައްލު ހޯދުމަށްޓަކާ ސަރުކާރުތަކުން ދިޔައީ މަސައްކަތް ކުރަމުން ވީހާވެސް ވަރަކަށް މީހުނަށް މިކަމުގެ ނުރައްކާތެރިކަން އާންމު ރައްޔިތުންނަށް ބުނެދެމުން އިނގޭތޯ. އެހެންނަމަވެސް ހަގީގަތަކީ މުޅި ދުނިޔޭގެ ވެސް ހުރިހާ ގައުމަކުން ގުޅިގެން މި މަސައްކަތް ކުރާއިރުގަ ވެސް ދުނިޔޭގަ މި ވަބާ ދަނީ އެއްދުވަހުން އަނެއް ދުވަހަށް ބޮޑުވަމުން ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ ވެސް ރާއްޖޭގެ ދުނިޔޭގަ އޮތް ގައުމަކަށް ވީމަ، ދިވެހިރާއްޖެއަކީ އަދި އަމުދުން ހުރިހާ ގައުމަކަށް ހުޅުވާލެވިފައި މުޖުތަމަޢެއް ކަމުގަ ވާތީވެ، ހުރިހާ ދިމާލަކުން ދިވެހިރާއްޖެ އަންނާނެ. އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ލޭންޑަށްވުރެ، ބިމަށްވުރެ ކަނޑުގެ ސަރަހައްދު ބޮޑު ގައުމަކަށް ވީމަ، އަޅުގަނޑުމެން ގައުމަށް މިކަންތަކުގެ މި ޝިކާރަވުން ތަންކޮޅެއް ބޮޑުވާނެ އެހެން ގައުމުތަކަށްވުރެ. އަދި މިކަމުން އާންމު ރައްޔިތުން ރައްކާތެރިކުރުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ފާރަވެރިވެގެން މަސައްކަތް ކުރަންޖެހޭ. ސަބަބަކަށް ވާގޮތަކީ އަންނާނެ ދިމަދިމަ ގިނަވީމަ ދޯތަ އެކަމަށް ރައްކާތެރިކުރުމަށްޓަކާ. އެހެންނަމަވެސް މިއަދާ ހަމަޔަށް އައިއިރުގަވެސް މި ރާއްޖެއަށްވެސް އަޅުގަނޑަށް ނުކުރެވޭ ކަމަކީ މިކަން ކޮންޓްރޯލް ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ނަތީޖާ. ކޮންމެ ސަރުކާރަކުން ވެސް މަސައްކަތް ކުރާކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ އެކަމެއް މި މައްސަލަ ހުއްޓުމަށް. އެހެންނަމަވެސް އަޅުގަނޑާ ހަމަޔަށް އައިއިރުގަވެސް މިއޮތީ ވަރަށް ބޮޑަށް މިކަންތައް މިއޮތީ ފެތުރިގެން ގޮސް. ދެން މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަކީ ހަގީގަތުގަ މިކަހަލަ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް އިސްކަމެއް ދެއްވައިގެން ކުރިޔަށް އެހެން މީހުން ކަމެއް ނުކުރެއެކޭ ނޫން މިދަންނަވަނީ އިނގޭތޯ. ވަރަށް ބޮޑަށް މިކަހަލަ ކަންތަކަށް އިސްކަމެއް ދެއްވާ މަސައްކަތް ކުރާ ބޭފުޅަކަށް ވާތީ އަދުގެ ސަރުކާރުން ވަރަށް ބޮޑަށް މިކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާފަވޭ އިނގޭތޯ. އެގޮތުން އަޅުގަނޑު މި ބަލަނީ އަޅުގަނޑުގެ މިހާރު ތިބި ކްލައިންޓްސްތައް އެއްކޮށް ކްލިއާ ކޮށްލާފަ، އެމީހުންނަށް ރިހެބިލިޓޭޓް ކޮށްގެން މުޖުތަމަޢަށް ނެރެގެން އެމީހުންނަކީ ދިވެހި ގައުމަށް ފައިދާހުރި ރައްޔިތުންތަކެއް ކަމަށް ހެދޭނެ ނިޒާމެއް ގާއިމުކުރުމުގެ މަސައްކަތް. ދެން އެހެން ބަޔަކަށް ކޮންމެހެން ފާޑުކިޔުމުގެ އެއްވެސް ކަހަލަ މި ނިޔަތެއްގައެއް ނޫން މި ވާހަކަ މި ދައްކަނީ ބަޔަކު ކަމެއް ނުކުރެސް. އެހެންނަމަވެސް މި ސިޔާސަތުގެ ތެރެއިން އަޅުގަނޑުމެން މިހާރު މި ގެންދަނީ އާ ސެންޓަރުތައް ގާއިމްކޮށްގެން ރާއްޖެއަކީ ބެހިފަވާ، އެކި ރަށްތަކަށް ބެހިފަވާ ގައުމަކަށް ވާތީ 20 އަތޮޅަށް ބެހިފަވަނީ. އެހެންވެ އުތުރާ މެދުރާތެރެއާ ދެކުނާ ސަރަހައްދުތަކަށް ކަނޑައެޅިގެން އަޅުގަނޑު ވަނީ މިހާރު ސެންޓަރުތައް ގާއިމްކުރުމަށް މަސައްކަތް ސަރުކާރުން ވަނީ ފަށާފަ. ދެން އޭގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ މި އަޅުގަނޑު އުއްމީދު މި ކުރަނީ މި ނޫން ވެލިދޫގަ އަޅުގަނޑު މި ގާއިމް ކުރަން މިހާރު މި މަސައްކަތަށް ގާއިމް ކުރަމުންދާ ސެންޓަރ ވަރަށް އަވަހަށް އިރާދަކުރެއްވިއްޔާ ޚިދުމަތެއް ނެރެވޭނެ ކަމަށް. މި އެންމެ ބޮޑު މައްސަލައެއް ގޮތުގަ މި އޮންނަނީ މީހުން ގިނަވާ ވަރަކަށް، މި ބޭނުންކުރާ މީހުން ގިނަވާ ވަރަކަށް އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ އެމީހުންނަށް ކޭޓާ ކޮށްދޭން. އެއީ އެއްވެސް ދައުލަތަކަށް ފަސޭހަ ކަމަކަށް ނުވާނެ. އެމީހުން ކޮންމެ ބަޔަކު އިންހައުސް ކޮށްގެން ޚިދުމަތް ދޭން ވެއްޖެ ކަމަށް ވަންޏާ އެއީ ވަރަށް ބޮޑު ޝެލްޓާއެއްގެ ވާހަކަ މި ކިޔަނީ. އެހެންވީމަ ޝެލްޓާ ކިތަން ވަރަކަށް ހުއްޓަސް އެ ދާނެ ފުލްވަމުން ދާނެ ދައްތަ. އެ ބޭނުންކުރާ އަދަދު ގިނަވާ ކަމަށް ވަންޏާ. ދެން ރިހެބިލިޓޭޓް ވެގެން ނުކުންނަ އަދަދު މީ ގޮތީ. ނުކުންނަ އަދަދަކީ އެންމެ އެކަށީގެންވާ އަދަދަކަށް ނުވެ ހިނގާދާނެ. އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް ބޭނުންވާ އަދަދަކަށް ނުވެ ހިނގާދާނެ. އެއީ ބޭނުންކުރާ މީހުންގެ ނިސްބަތް ގިނަވާން ފެށީމަ ދައްތަ. އެހެންވީމަ އިރާދަކުރެއްވީތީ މި ވަގުތާ ހަމަޔަށް ސަރުކާރުގެ ސިޔާސަތަކަށް އަޅުގަނޑު މިއޮތީ މިކަންތައް އެއްކޮށް ހުއްޓާލުމަށްޓަކާ ބޭނުންވާ ފަރާތްތަކަށް ހިދުމަތް ދޭނެ ސެންޓަރުތައް އެކި ދިމަދިމާލަށް ގާއިމްކޮށްގެން މާލެއިން އެ ގެނައުމުގެ ބަދަލުގަ އެ ސެންޓަރުތަކުގަ ބައިތިއްބާ ނަމަވެސް އެ ހިދުމަތް ދިނުމުގެ މަސައްކަތް. އެހެންވީމަ މި ވަގުތަށް އަޅުގަނޑު ހީވަނީ ހަމަ މި ހިދުމަތްތަކާ އެއްކޮށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ގައުމު ހަމަ މިކަމުން ކުޑަކޮށް ހަމަ ރިލީސްއެއް ލިބިގެން ދާނެ ކަމަށް އިނގޭތޯ މި ސިޔާސަތު ތަންފީޒުވާން ފެށީމަ. ދެން މި އަޅުމެންނަށް ފާހަގަކުރެވޭ މި ސަރުކާރުގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ވެސް ހަމަ މި ގާނޫނީ ގޮތުން މި ގެންނަން ޖެހޭ ބަދަލުތައް އުސޫލުތައް ހަރުދަނާ ކުރުމުގެ މަސައްކަތްތައް ވެސް އެބަ މި ކުރިއަށް ގެންދެވޭ. ކިހިނެއްތޯ މި ދާޚިލީ ވުޒާރާގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ކިހާ އިސްކަންދޭ ދާއިރާއެއް ގޮތުގަތޯ މި މަސްތުވާތަކެތީގެ މި ވަބާއިން މުޖްތަމަޢު ސަލާމަތްކުރުމުގެ މަސައްކަތް މި ހިމެނެނީ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. ދެންމެގަ އަޅުމެންގެ ބޯޑް ޗެއާ ފާހަގަކުރެއްވިހެން މި ވަރަށް ޒަމާންވީ މައްސަލައެއް. އަދި މުޅި ދުނިޔޭގަވެސް އެންމެ ބޮޑު އިޖްތިމާޢީ މައްސަލަ. އެހެންވީމަ މިވަރުގެ ބޮޑު އަދި ދުނިޔޭގަވެސް މިހާތަނަށް ރަނގަޅު ނަތީޖާއެއް ނުނެރެވޭ އިނގޭތޯ. ސްޓެޓިސްޓިކްސް ބުނާ ގޮތުން ވިއްޔާ ގާތްގަނޑަކަށް 10 ވަރަކަށް ޕަސެންޓް މީހުން މި ރިކަވާ ކުރެވެނީ. އެހެންވީމަ އެވަރުގެ ކުޑަކުޑަ ނަތީޖާއެއް ނެރެވޭ އަގު ބޮޑު ބުރަ މަސައްކަތެއްގެ ވާހަކަ މި ދައްކަނީ. ދެން ނަމަވެސް އެންމެ އުފާވެރި ކަމަކީ އަދި ހާއްސަކޮށް ދެންމެ ފާހަގަކުރެއްވިހެން ޒަމާންތަކެއް ވެއްޖެ އަޅުމެން ހަމަ މި 2011 ވަނަ އަހަރު މަސްތުވާތަކެއްޗާ ބެހޭ ދެވަނަ ގާނޫނު އައުމާ އެއްކޮށް މިވީ 15 އަހަރު ތެރޭގަ ވެސް ހަމަ ހުރިހާ ދިމާލަކުން މަސައްކަތް އެބަދޭ ކުރެވެމުން. އެކަމަކު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މަސައްކަތުގެ ވައްޓަފާޅިއާ ކުރެވޭ ގޮތަށް ބަދަލުތަކެއް އަންނަން ޖެހޭ. އިރާދަކުރެއްވިއްޔާ އެންމެ އުފާވެރި ކަމަކީ މިއަދުގެ ސަރުކާރުން ހެޔޮލަފާ އިންސާނުންތަކެއް ބިނާކުރުމުގެ އަމާޒަށް މި އަމާޒު ބަދަލުކޮށްލުން. ދެން އެއްވެސް ބަޔަކު ކަންކުރިގޮތް ގޯސްކުރަނީކީ ނޫން. އެހެން ނަމަވެސް މި ބައްޔެއް ކަމަށް ވަންޏާ ޝިފާއެއް ވާނެ. މި މައްސަލައެއް ކަމަށް ވަންޏާ ހައްލެއް ވާނެ. ދެން އަޅުގަނޑުމެން މިހާތަނަށް މި ފޮލޯ ކުރަމުން މި އައީ ބައިނަލްއަގްވާމީ ގޮތުން މި ކަންތައްތައް ކުރާ މިންގަނޑުތައް އިނގޭތޯ. ދެން ދުނިޔޭގެ އެހެން ތަންތަނުން ކަންކުރާ ގޮތަށް އަޅުގަނޑުމެން ކަން ކޮށްގެން އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ނަތީޖާތަކާ މެދު މިއަދަކު އެއްވެސް ދިވެހި ރައްޔިތަކަށް އޮޅިފައެއް ނުވާނެ. އެހެންވީމަ ދިވެހި ކޮންޓެކްސްޓުގަ ދިވެހި މުޖްތަމަޢުތަކުގެ ތެރޭގަ، ދިވެހި ކުދިކުދި ރަށްތަކުގެ ތެރޭގަ ބޮޑުވަމުން އަންނަ ދިވެހި އެ ރަށަށް ނިސްބަތްވާ އާއިލާގެ ދަރިއަކަށް އެންމެ ރަނގަޅު ގޮތް އެއީ ނުވަތަ އެ މުޖްތަމަޢު ބަލައިގަންނާނެ އެންމެ ހެޔޮ ގޮތަކީ ކޮބައިކަން ދެނެގަނެވޭނީ އެ ފަރާތްތަކަށް އިނގޭތޯ. ދިވެހިންނަށް އެނގޭނީ ކަން ކުރަން. އެހެންވީމަ މިހާރު އަމާޒު ހިފިފަ މިއޮތީ އިނގޭތޯ. ދެން އަޅުގަނޑަކީ ވަރަށް ޒަމާން ވަންދެން މީގެ ތެރޭގަ ހަމަ ހުރިހާ ދާއިރާއަކުން މަސައްކަތް ކުރެވުނު މީހަކަށް ވާތީ، މިއަދު އަޅުގަނޑަށް ފެނޭ ވަރަށް އުފާވެރި މަންޒަރު. މިއަދު ފެނޭ އަޅުގަނޑުމެންނަށް މި މަސްތުވާތަކެތިން މީހުން ދުރުކުރަން މި ކުރެވޭ މަސައްކަތަށްވުރެން ބޮޑަށް އެފަދަ ބަލިމަޑުކަންތައްތައް ވެޖެހިފަ ތިބި މީހުން ހެޔޮލަފާ އިންސާނުންތަކަކަށް ބަދަލުކޮށް މުޖްތަމަޢުއަށް އާއިލާއަށް މަންފާހުރި ޒިންމާދާރު ބަޔަކަށް ހަދަން ކުރެވޭ މަސައްކަތް. އިނގޭތޯ؟ ގަބޫލުފުޅު ކުރައްވާ، ބޯ މިކަމުގެ ތެރޭ އުޅޭ އެއްވެސް މީހަކު ބޭނުމެއް ނޫނޭ މިކަމުގަ ދިގު ދެމިގެން ދާކަށް. މީ ހަމަ އެހެން ކަންތައްތައް ވެސް ހާއްސަކޮށް މި ފުރާވަރުގެ އުމުރު ފުރާގަ މި ތަޖުރިބާ ކުރާ ގޮތަށް ކުރެވުނު ކަމެއް. އެހެންނަމަވެސް މިކަން އަޅުގަނޑުމެންނަށް ބުނެދީފަ މިއޮތީ މީގެ ޖެހިއްޖެއްޔާ ދެނެއް ނުތެދުވެވޭނެ. މިކަމުގަ އަޅުގަނޑުމެންނަށް މި ބުނެދެނީ މިކަމުން ނުކުންނަން ބޭނުންވާ މީހާ ހެނދުނު ނިދާ ތެދުވާ ގޮތަށް އަލުން ނިދަން ވަންދެން މީ މިކަމުގަ އުޅޭ މީހެކޭ، މިކަމުން އަލުން ވެއްޓިދާނެ، ސަލާމަތްވާން މަސައްކަތް ކުރާށޭ، ތިމަންނަޔަކީ އެޑިކްޓެކޭ، ތަކުރާރުކޮށް އެހެން އަޅުގަނޑުމެން ވިސްނާ ކަމަށް ވަންޏާ އެއީ އަޅުގަނޑުމެން ވާސިލް ވާނެ ތަނަކީ. އެހެންވީމަ އެ އަމާޒުގަ ތާށިވެ އުއްމީދެއް ނެތް، އިތުބާރެއް ނެތް، އާއިލާތަކުން ވެސް ބަލާ ނުގަންނަ، މުޖްތަމަޢު ތެރެއިން ވެސް ބަލާ ނުގަންނަ، އަދި އެމީހުންގެ ދިރިއުޅުމަށް ފިޔަވަޅެއް އަޅާއިރު އެކަމަށް ހުރަސްތަކެއް އޮތް ބައެއްގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުމެން މި އުފައްދާދެނީ އުއްމީދެއް. އެމީހުން އަޅުގަނޑުމެން އެމީހުންނަށް މި ވިސްނާދެނީ އެމީހުންގެ ހަޔާތް މިހިސާބުން ބަރުބާދު ނުވާކަން. އެހެންވީމަ ހަމަ އެހެން ބައްޔެކޭ ވެސް އެއްގޮތަށް އައިސް ޖެހުނު ބައްޔެއްކަމަށް މީގެން އަރައިގަނެގެން މަންޒިލަކަށް ވާސިލްވާން އެބަ ޖެހޭކަން، ދިރިއުޅުމެއް އެބަ ގެންގުޅެން ޖެހޭކަން، ޒިންމާތަކެއް އެބަ ވާކަން، ޚާއްޞަކޮށް ދުނިޔެވީ މަގްސަދެއް އޭނަގެ އެބަ ވާކަން. އެހެންމަ އެއީ އަޅުގަނޑުމެންގެ މިއަދު އަމާޒަކީ. ދެން އެންމެ އުފާވާ ކަމަކީ ހަމަ އެ އަމާޒަށް ވާސިލް ވުމުގެ ޕްލޭނެއް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ގެންގުޅުއްވަނީ. ދެން އަޅުގަނޑު ހަމަ މި ކުރިން ދެކުނު ވާހަކަ ވެސް އެއްޗެއް ފާހަގަ ކޮށްލާނެ އިނގޭތޯ. މި ކަމަކީ ވަރަށް ވަށާޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކެއް ފުރިހަމަ ވެގެން ވާ ކަމެއް. އެއްކަލަ ކުއްޖާއަށް ފަރުވާއެއް އަދި ދިނަކަސް ނުވޭ. އެ ފަރުވާގެ ތެރޭގަ ކޮންމެ ކުއްޖަކަށް ދޭންޖެހޭ މައުލޫމާތު، އޭނައަށް އަޅާލެވޭ ގޮތް، އޭނައަށް މުހިއްމު ކަންތައްތައް އެބަ ތަފާތުވޭ. އެހެންމަ މީ އެއްކަލަ ބަޔަކު ތާކަށްލާފަ މި މިލިޓަރީ ޓްރޭނިންއެއް ގޮތަށް ރާސްލާފަ ގެންގޮސް ނިންމޭނެ ކަމެއް ނޫން. ކޮންމެ މީހަކަށް އިންޑިވިޖުއަލައިޒްޑް ޕްރޮގްރާމެއް ނުވަތަ އޭނައަށް ހާއްސަވާ ކަންތައްތަކެއް ދޭންޖެހެނީ. ދެން އެކަންކަން ހަމަ ކުރަންވީ ގޮތްވެސް އެބަ އެނގޭ. އެހެންނަމަވެސް، އަދި އެކަންކަމަކީ ކުރެވިގެން ކުރީގެ ނަތީޖާސް ނެރެވިފަ ހުރި ކަންކަން. އެހެންނަމަވެސް ވަސީލަތްތަކެއް މިވަގުތަކު ނެތް. އިނގޭތޯ؟ މިސާލަކަށް ބަލަމާ ހިނގާ އަޅުގަނޑުމެން ވޭތުވެދިޔަ ދެ އަހަރު މި މަސައްކަތުގަ އުޅޭނެ ހަރުދަނާ ކިޔަވައިގެން ތިބި ބަޔަކު ހޯދަން ވަރަށް މަސައްކަތް ކުރެވިއްޖެ. އިއުލާނު ކޮށްގެން ދެބުރަ ތިންބުރަން އިއުލާނު ކުރާއިރު ވެސް ކުރިމަތިލާނެ ބަޔަކު ވެސް ނެތް. އެހެންމަ ތެދަށް ދަންނަވާ ކަމަށް މުޖްތަމަޢު ތެރޭގަ މި މަސައްކަތުގަ ޝާމިލްވެގެން މިކަމަށް ކޮމިޓްވެގެން އުޅޭނެ ބަޔަކު ވަރަށް މަދު. ދެން ޒަމާނުއްސުރެން މިކަމަށް ބަޔަކު އުފެއްދިފައެއް ނޫން އޮތީކީ. އެހެންމަ އަޅުގަނޑުމެން އެ ރޯލް ވެސް މިހާރު އެބަ ކުޅެން. އަދި އެމްއެންޔޫއާ އެއްކޮށް މަޝްވަރާތަކެއް ވެސް ކުރެވިފަ ވާނީ ފަސޭހަ ގޮތުގަ މި ދާއިރާއަށް މީހުންނަށް ނުކުމެވޭނެ ގޮތުން. އެހެން އިރާދަކުރެއްވިޔާ އުއްމީދު ބޮޑު. ދެން ތަފާތަކީ ކުރީގަ ހަމަ ކުރަމުން އައި ކަންތައްތަކެއް ތަކުރާރު ކުރަމުން އައިސް ނަތީޖާއެއް ނެރެވޭތޯ މި ބެލެވެނީ. އެއް ނަތީޖާއެއް ނެރެމުން. އެހެން އަޅުގަނޑުމެން މިއަދު އަމާޒު އެއްކޮށް ބަދަލުކޮށްލައިގެން ދާތީ އޭގެން ނަތީޖާ ރަނގަޅު ނެރެވޭނެ ކަމުގެ އުއްމީދު ވަރަށް ބޮޑު. މި ސިއްދީޤް ފާހަގަކުރައްވައިފި އުމްރާނީ ވަސީލަތްތައް މި ޤާއިމްކުރުމުގެ މަސައްކަތް އެބަ ކުރިއަށް ދާ ކަމަށް. އަދި ހަމަ އެއާއެކީގަ އެންމެ މުހިއްމު ކަމަކަށް މިވަނީ ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް ފަރުވާގެ ނިޒާމް ހަރުދަނާވެގެން މި އަންނަ އައުން. އަޅުމެންނަށް މާލޭގަ ވެސް ފެނޭ، އަދި ހަމަ ހިންމަފުށީގަ ވެސް މި އެބަހުރި ސެންޓަރެއް ގާއިމްކުރި. އެކަމަކު އަޅުމެންނަށް އަބަދުވެސް އިވެމުން އައީ މި އަންނަ ބަދަލުތަކާ އެއްވަރަށް ފަރުވާގެ ނިޒާމް އެންމެ އެކަށީގެންވާ ގޮތުގަ އެބަ ބަދަލުވެގެން ދޭތޯ. އަޅުމެންނަށް މުޖްތަމަޢަށް ބަލާލީމަސް އިނގޭނެ މަސްތުވާތަކެތީގެ ބާވަތްތައް ވެސް ބަދަލުވެއްޖެ މި ބޭނުން ކުރާ. އަދި ހަމަ މި މީހުންގެ މި އުޅުން ހުންނަ ގޮތްވެސް ވަރަށް ބޮޑަށް ބަދަލުވެގެން ހިނގައްޖެ. ކިހިނެއްތޯ ފަރުވާގެ ނިޒާމް ބައްޓަން ކުރުމުގަ މި ކަންކަމަށް ކިހާ ވަރަކަށް އެބަ ރިއާޔަތް ކުރެވޭތޯ؟ އާދެ، މި ސަރުކާރުން އަބަދުވެސް ހަމަ މި ވިސްނުން ބަހައްޓާފަ ހުންނަނީ އާ ކަންތައްތައް އަބަދުވެސް ވުޖޫދުވާނެ. އިނގޭތޯ؟ މި ދުނިޔެ ދެމި އޮތްހާ ހިނދަކު އެކަން ދާނެ މިގޮތަށް. އެހެންވީމަ ސަރުކާރުން ވެސް ޕްރޯއެކްޓިވް ވާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެގޮތުގަ އެ ވިސްނުން ބަހައްޓައިގެން އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދަނީ. އަޅުގަނޑުމެން ވެސް ފަރުވާދޭ ނިޒާމު، ކުރީގަ ގެންގުޅުނު ނިޒާމަކީ އެއީ އެންމެ ރަނގަޅު ނިޒާމަކަށް ރިވިއު ކުރުމުގެ މަސައްކަތްތައް މިހާރު ވެސް އެބަދޭ ކުރިއަށް. އިނގޭތޯ؟ އޭގެ ބަދަލުގަ މިހާރު އަލަށް ޕްރޮގްރާމްތައް މިހާރު އެވަނީ އެކުލަވާލެވިފަ ދޯތޯ؟ އާ ޕްރޮގްރާމްތައް އެކުލަވާލެވިފަ ވަނީ ކުރީގަ ގެންގުޅުނު މެތަޑް އަޅުގަނޑުމެން ޗޭންޖް ކޮށްލާ ގޮތަށް އާ ޕްރޮގްރާމްތައް އެކުލަވާލައިގެން އެދަނީ. އެހެންވެ މި ދެންނެވި އެ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އަލަށް އަންނަ ކުދިންނަށް ފަރުވާ ދޭން އަޅުގަނޑުމެން ފެށީމަ އަޅުގަނޑުމެން އިނގޭނީ އޭގެ އިމްޕެކްޓަކީ ކޮބައިތޯ ދޯތޯ؟ މިއިން ކޮންމެ ކަމެއް ކުރާއިރު ދެން ފަރުވާގެ ނިޒާމަށް ބަލާއިރު ފަރުވާ އެބައުޅޭ ދެ ގޮތަކަށް އަޅުގަނޑުމެން ފަރުވާ އެބަދެމު. އެއްގޮތަކީ އަމިއްލައަށް ވޮލަންޓްރީ ކޮށްގެން އައިމަ، ވޮލަންޓްރީ ކުރުމުން އެމީހުންނަށް އަޅުގަނޑުމެން މުޖުތަމަޢު ތެރޭގަ ބައިތިއްބައިގެން އެމީހުންނަށް ފަރުވާ ދީފަ، އެމީހުން ރިހެބިލިޓޭޓް ކުރުމުގެ މަސައްކަތް ކުރިއަށް މި ގެންދަނީ. އޭގެ ނަތީޖާއަކީ އެމީހުންނަށް އެމީހުންގެ އާއިލާތަކާ އެއްކޮށް ތިބެވިގެން، އާއިލާގެ އެހީތެރިކަމެއް އެމީހުންނަށް ލިބިގެން، ސަޕޯޓް ވެސް ލިބިގެން، އެމީހުންނަށް ތިމަންމެންނަކީ މުޖުތަމަޢުގަ ތިބި ބައެއްކަމަށް އަމިއްލަ ނަފްސަށް ވެސް ގަބޫލު ކުރެވިގެން، އެމީހުން އެ ފަރުވާ ލިބިގެން ދިޔުން. މި ހާލަތުގަ އަމިއްލަ ނަފްސު މިކަމުން ރައްކާތެރި ކުރަން ބޭނުންވާ މީހާޔަށް ވަރަށް ބޮޑަށް ފުރުސަތެއް މި ލިބިގެން ދަނީ. އޭނާގެ ރެޕިއުޓޭޝަން މުޖުތަމަޢު ތެރޭގަ ގެއްލުނު ވަރަށް އެއްޗެއް ގެއްލުނީ. އެހެންނަމަވެސް ބާކީ އެއްބައި ރިކަވާ ކުރުމަށްޓަކާ މުޖުތަމަޢު ތެރޭގަ އުޅޭ ކަމަށްވަންޏާ ނިކަން ފަސޭހަވާނެ. ދެވަނައަށް އަޅުގަނޑުމެން މި ގެންގުޅޭ މެތަޑަކީ އިންހައުސް ކުރުން. ފޯމެއް ލީމަ އަޅުގަނޑުމެން މި ޑްރަގް ކޯޓުން ހުކުމެއް ކޮށްފާނެ ނުވަތަ އޭނަ ފަރުވާ ޕްރޮގްރާމްތަކަށް ސެންޓަރެއްގަ ބަހައްޓާ މިންވަރު މުއްދަތަކަށް. އެހެން އެ ހާލަތުގަ އަޅުގަނޑު މި ދަނީ އެއްކަލަ ސެންޓަރަށް. ސެންޓަރަށް ލާއިރުގަ މީ އަސްލު ކްރިޓިކަލް އެ ހިސާބަކީ. ސެންޓަރަށް ދާންވެގެން އަންނަ މީހުން ގިނަވެއްޖެ ކަމަށްވަންޏާ އުމްރާނީ ވަސީލަތްތަކުގެ މައްސަލަތައް ނުކުންނާނެ ދޯތޯ؟ އެހެން އެގޮތަށް ގިނަ މީހުން އައިއްސި ކަމަށްވަންޏާ އަޅުގަނޑު ޖެހެނީ އެކި ސެންޓަރުތަކަށް ބަހާލަން. ދެން ސެންޓަރުތަކަށް ލައިގެން ދޭއިރުގަ އެމީހުންނަށް ބޭރަކަށެއް އެގޮތަކަށެއް ނުވެއްދެވޭނެ. އޭރުގަ ހުންނާނީ ހަމަ ކޮންމެސް ވަރަކަށް ގައިދުވެފަ ހުންނާނީ. އެހެން އެތާގަ ބައިތިއްބައިގެން އެ ގަޑިން ގަޑި ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑު އެތާގަ މި ކުރަނީ. ކޮށްފަ އެމީހުން ރިހެބިލިޓޭޓް މި ކުރަނީ. އެވެސް އަސްލު ދެންމެ ޑެޕިއުޓީ މިނިސްޓަރ އާރް ވިދާޅުވި ފަދައިން މުޖުތަމަޢަށް އެމީހާ އަމިއްލައަށް އަންނަން ބޭނުންވާ މީހުން. ގިނަ މީހުން ބޭނުމެއް ނުވޭ މިކަމު ތެރޭގަ އުޅޭކަށެއް. އެހެންނަމަވެސް އެޑިކްޓް ވެފަ ތިބީމަ ވާގޮތަކީ އެކަމު ތެރޭ އުޅެވެނީ. އެހެން އެފަދަ މީހުންނަށް ވަރަށް ރަނގަޅު ފުރުސަތަކަށް އިންހައުސް ކޮށްގެން މިގެންދާ ޕްރޮގްރާމްތައް ވެސް ވޭ. ދެން އަޅުގަނޑު ގަޑިން ގަޑިން އެކަން ކޮށްފަ ދޭ ބޭހުގެ މެތަޑްސް މިހާރު މި ބަދަލު ކުރަމުން ދަނީ. މި އަޅުގަނޑު މިހާރު ވިސްނުން މިހިރީ، ސަރުކާރުގެ ވިސްނުން މިހާރު ހުރީ، މި ފަހުން އަޅުގަނޑު މި މީހުންނަށް ދޭ މެތަޑް ގޮތު މި ބުޕްރެނޯފިން މިހާރު ދެމުންދޭ މެތަޑޯން. މެތަޑޯން އަދަތު އާދެ. މެތަޑޯން އަޅުގަނޑު ދެނީ. ދެން މެތަޑޯންގެ މި ކުޑަކޮށް މިއާމެދު އަޅުގަނޑު ވިސްނާލާއިރުގަ މިއީ އެންމެ ރަނގަޅު އެއްޗަކަށް ފަހަރެއްގަ މި ޒަމާނަށް ނުވެދާނެ. އެހެންނަމަވެސް އެ ފެށިއިރުގަ ހަމަ އެންމެ ރަނގަޅު އެއްޗެއް. އެހެން އެއަށްވެސް އަޅުގަނޑު ދެވަނަ ވިސްނުމަކަށް މިހާރު މި ދަނީ. އެ މެތަޑޯން ދިނުން ހުއްޓާލައިގެން އަޅުގަނޑުންނަށް މިކަމުގެ ކާމިޔާބީ ހަމައަކަށް ދެވޭކަމަށް ވަންޏާ އެ އަޅުގަނޑު ހުއްޓާލާފަ އެހެން ފޯމިއުލާއެއް އަޅުގަނޑު ބޭނުން ކުރާނެ. އެހެން ސަރުކާރުގެ ވިސްނުން މިދަނީ އިވޯލްވް ވަމުން މިދަނީ. އެ ޒަމާނާ އެއްގޮތަށް ބަދަލުވަމުން، ޒަމާން ފަހުން އަންނަ އެއްޗިއްސަށް ފަހުން ކޭޓާ ކުރެވޭ ގޮތަށް، ހަމަ ފަހުގެ މެތަޑޮލޮޖީ އަޅުގަނޑު ވެސް ބޭނުން ކުރާ ގޮތަށް ބަދަލުވަމުން މިދަނީ. އެގޮތުން މި އިންހައުސްއަށް އަންނަ މީހުން ގިނަވަމުން ދާތީވެ، އަސްލު މި ދެންނެހެން ކުރިން އަޅުން ކުރިން ފަހަރު ދެންނެވި ފަދައިން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް އަޅުން ބަހާލަނީ. އެހެންނޫންޏާމުން ހުވަދުއަތޮޅު ހުންނަ މީހާ ވެސް އައްޑުއަތޮޅު ހުންނަ މީހާ ވެސް އަޅުން ޖެހޭނީ ކޯޓް އަމުރުތަކުން އޭނަ ގެނެސް މާލޭގަ ހުންނަ ސެންޓަރަކަށް ލާ. ބަދަލުގަ އެތަނުގަ އެ ހިސާބުގަނޑުގެ ސެންޓަރެއް ހުރެއްޖެ ކަމަށްވަންޏާ އެތާގަ ބަހައްޓައިގެން އޭނާ ފަރުވާ ދިނުމުން އޭނާއަށް ވެސް އަދި އޭނާގެ އާއިލާއަށް ވެސް ތަންކޮޅެއް ކޮމްފަޓަބަލް ވާނެ ދޯ. އެހެން އެ މެތަޑް މިހާރު ބޭނުންކުރުމުގެ ވިސްނުން މިހިރީ އިރާދަކުރެއްވިޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅު ތެރޭގަ ވޭ ރާއްޖޭގެ ތިން ދިމާއެއްގެ ތިން ސެންޓަރެއް ގާއިމްކުރުން. އެ މަސައްކަތް މިހާރު ދަނީ ކުރިއަށް ބާރަށް. އިރާދަކުރެއްވިއްޔާމު އޭގެ ތެރެއިން އެއް ސެންޓަރުގެ ހިދުމަތް އަޅުގަނޑު ދެންނެވި އަޅުގަނޑު ވަރަށް އަވަހަށް ހިދުމަތަށް ނެރެވޭނެ. އަނެއް ދެ ސެންޓަރު ވެސް ލަހެއް ނުވެ އިރާދަކުރެއްވިޔާ ކުރިއަށް ދާނެ. ދެން އެނގިވަޑައިގަންނަވާނެ މި ކޮންމެ ތަނަކީ ވެސް އެހާ މި ޓީވީ މޯލްޑިވްސް އަޅުގަނޑު ބަލާކަމަށްވަންޏާ މިތާ ސްޓޫޑިއޯ މިހިރީ. ދެން މިތާ އިތުރު ޕްރޮގްރާމް އަޅުގަނޑު ގެންދަންކަމަށްވަންޏާ އެނގެން ޖެހޭނެ އެހެން ތަނެއް، އެހެން ސްޓޫޑިއޯ ހޯދަން ޖެހޭނެ. އެހެން ނޫންތޯ ވާނީ. އެހެން ޕްރޮގްރާމްތައް ގިނަވަރަކަށް ސްޓޫޑިއޯ ގިނަވާން ޖެހޭނެ. ހަމަ އެގޮތަށް އަޅުގަނޑު ކްލައިންޓުން ގިނަވަރަކަށް އަޅުގަނޑު ޖެހޭނެ ސެންޓަރުތައް ވެސް ގިނަކުރަން ޖެހޭނެ. އެހެން ނޫންތޯ ވާނީ. އޭގެ މާނައެއް ނޫން މި ރިހެބިލިޓޭޓް ނުކުރެވެއެކޭ. ދެން މި ސުވާލު މިހެން ދެންނެވީމަ ބައެއް ބޭފުޅުން ސުވާލު އުފައްދަފާނެ އެކަލޭ، މިކަމުގެ ކްރިޓިކަލްކޮށް ވިސްނާ ބޭފުޅުން ތިއްބަވާނެ. އެ ބޭފުޅުން ފަހަރެއްގަ ހިތްޕުޅާ ވެދާނެ، ހިތްޕުޅާ ރާޑާންފާނެ. ކީއްވެހޭ އެ އިންހައުސްއަށް އަންނަ މީހުން ގިނަވާން ޖެހެނީ ހިދުމަތް ދެވޭ ކަމަށް ވަންޏާ. އެކަމަކު އެ ޔޫސް ކުރާ މީހުން ގިނަ ވަންޏާ ހަމަ ހިދުމަތަށް ހަމަ އަޅުގަނޑު ދޭން ޖެހޭ ހިދުމަތް ވެސް ގިނަވާނެ. އޭރުގަ ނިސްބަތުން އެތެރެ ވަންނަ މީހުން ގިނަވެފަ ބޭރަށް ދާ މީހުން މަދުވެދާނެ. އެއީ ރިހެބިލިޓޭޓް ކުރުމަކީ އެއީ މީހަކު ދެ ދުވަހުގަ ހަމަ އެއްފަހަރާ ބޭނުން ކުރިޔަސް އޭނަ މި ސިފައިން ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގޮސް ކޮންޏާ އޭނަ އަންނާނެ މިކޮޅަށް. އެކަމަކު ރަނގަޅުވާ މީހާ މިތާ ހުރެގެން އަޅުގަނޑުމެންނަކަށް އޭނަ އެއްކޮށް ރަނގަޅުވެއްޖެ ކިޔާފަ އޭނަ ނެރެލާއިރުގަ ފުލުފުލުގެ ދެތިން ހަތަރު މީހުންނެއް ނުނެރެވޭ ނޫންތޯ. ބޭނުން ކުރާ މީހާ މާ ގިނައިން ބޭނުން ކުރާނެ. އެކަމަކު ބޭރުކުރާ މި ޚިދުމަތުން، ޚިދުމަތް ލިބިގެން އޭނަ ރިހެބިލިޓޭޓް ވެގެން ނުކުންނަ މީހާ އަޅުގަނޑު އެގޮތަށް ފައްޗެއް ހެން ނުވެ ނެރެވޭ ނޫންތޯ. ދޮއްތޯ. އެހެންވީމަ ހަގީގަތަކީ، ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ، މި ރިހެބިލިޓޭޓް ކުރެވެނީ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ބަހައްޓަން، ވަރަށް ގިނަ ޓައިމްތަކެއް އެބޭފުޅުންނަށް ސްޕެންޑް ކޮށްގެން، ވަރަށް ގިނަ ބައެއްގެ އެނަޖީ ހުސްކޮށްލައިގެންނޭ އަޅުގަނޑު ރިހެބިލިޓޭޓް މި ކުރެވެނީ. އެކަމަކު ރިހެބިލިޓޭޓް ވާން، ރިހެބިލިޓޭޓް ބަދަލުގަ އެތެރެއަށް ބޯ މީހާޔަކަށް ނޯމަލް އެކަހަލަ އެއްވެސް ރެސްޓްރިކްޝަނެއް އޭނަ ހަމަ ބޯވީނަމަ، ހަމަ ބޯލަން ވާއިރަށް ދެން ޖެހޭނެ އަނެއްކާ ނަގަން ޖެހޭނެ. އެހެންވެ އެބައި ގިނަވާނެ، ނުކުންނަ ބައި މަދުވާނެ. އެދެން ރިއަލިޓީއަކީ ހަގީގަތު ދޮއްތޯ. އެހެންވެ އެގޮތަށް އަޅުގަނޑު ވެސް އެންމެ ދައުލަތުން ވެސް އެންމެ ހިތްހަމަޖެހޭ ވަރަކަށް، އަދި އެންމެ ބޭނުންވާ ވަރަކަށޭ ހަގީގަތުގަ މީހުން ރިހެބިލިޓޭޓް ނުކުރެވޭ. އެހެން އެ ދިމާވަނީ އެކި ތަފާތު އެކި ސަބަބުތަކާ ހުރެ. މި ދެންނެވިހެން ކޮމިއުނިޓީގެ އެއްބާރުލުން ބޭނުންވޭ، އާއިލާގެ އެއްބާރުލުން ބޭނުންވޭ، އަދި ޚުދު އެ ޚިދުމަތް ލިބިގެން އަންނަ މީހާ ވެސް އެކަމަށް ވަރަށް ބޮޑަށް ވިލިންނެސް ވާންޖެހޭ ދޮއްތޯ. މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ހަމަ މި ތަންފީޒީ މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ހަމަ ހަރުދަނާ ކުރެވިގެން ދާތަން. ދެން އަބަދުވެސް ބުނެވޭ ވާހަކައެއް މި ރާއްޖެއިން މަސްތުވާތަކެތީގެ މި މައްސަލަ ހައްލު ކުރެވޭނީ ރާއްޖެ މަސްތުވާތަކެތި ވަނުން ހުއްޓުވައިގެން. އެހެންވީމަ މި ކޮބާތޯ މި ތަންފީޒީ އިދާރާތަކުގެ މަސައްކަތްތައް ކިހާވަރަކަށް ރޭވިފަތޯ މިވަނީ؟ އަދި މިފަދަ ދާއިރާތަކުގެ މަސައްކަތްތައް ހަރުދަނާ ކުރުން އަދި އޭގެން ކިހާވަރެއްގެ ކާމިޔާބީއެއް ލިބިފާ ކަމަށް ގަބޫލުކުރަންތޯ؟ އެންމެ ފުރަތަމަ ހަމަ ދިވެހި ރައްޔިތުންނަށް ފެންނަމުން ދާނެ އިނގޭތޯ މި ވޭތުވެދިޔަ ދެ އަހަރެއްހާ ދުވަހު ތެރޭ ވަރަށް ގިނަ އަދަދެއް އެބަ ސީޒް ކުރެވޭ. ކަސްޓަމްސުންނާ އަދި އެނޫންވެސް ދިމަދިމާލުން ބޮޑެތި އަދަދުތައް މީގެ ކުރީގަ ނުފެންނަ އަދަދު އިނގޭތޯ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން އެތެރެވާ ބޮޑު ބަޔަކަށް އެބަ އެޓެންޑް ކުރެވޭ އިނގޭތޯ. ދެން އެކަމަކު މީގެ މުހިއްމު ކަމަކީ މަސްތުވާތަކެތި ބޭނުން ކުރާ މީހާ އެ ޑިމާންޑް އޮތީ. މި ދުނިޔޭގަ ދެކެމުން އަންނަ މި ސްލޯގަންއެއް މި އެޑިކްޓަކު ސަހަރާޔަކަށް، މާނަޔަކީ މި ހުސް ތަނަކަށް ދޫކޮށްލިޔަސް އެތަނަށް މަސްތުވާ އެއްޗެހި ހޯދާނެ ނުވަތަ އުފައްދާނެ އިނގޭތޯ. މި ކިޔާ އުޅޭ އެއްޗެއް މާނަޔަކީ ކޮންމެ ހާލަތެއްގަ ވެސް ބޭނުންވާ މީހާ ހޯދާ ގަންނާނެ. އެކަން އަޅުގަނޑުމެންނަށް މުޖުތަމަޢު ތެރެއިން ފެނިގެން އެދަނީ. މުޅި އާއިލާތައް އެބަ ރޫޅޭ، ނުވެސް ދަންނަ މީހުންނާ ހިސާބަށް އެބަ ދޭ، ވައްކަން ކުރޭ، އެބަ ފޭރޭ، އެބަ މިހެން ގޮސް ކޮންމެ ހާލަތަކުން ވެސް އޭނަ އެދުވަހު އެކަން އެބަ ކުރޭ އިނގޭތޯ. އެހެންވީމަ މިދެންނެވި މި ހާލަތަށް، މިދެންނެވި އުނދަގޫ ހާލަތަށް، ކޮންމެ ހާލަތަކުން ވެސް އެކަން ކުރާ ހާލަތުގަ ހުރިއްޔާ، ހަމައެކަނި އެތެރެވުން ހުއްޓުވުމުގެ ދޮރުތައް ބަންދުކޮށްގެންނެއް އަދި މިކަމެއް ނެތް ވާކަށް. މިކަން ވާނީ އޭނައަށް އެ ބޭނުންވާ ބޭނުންވުން ހުއްޓުވިގެން. އޭތި ހޯދަން ދާ މީހާ މިހާރު ވިއްކަން ފިހާރައަށް ގެންނާނީ ގަންނަންޏާ ދެއްތޯ؟ އެހެންނޫނަކަށް ނުގެންނާނެ. އެހެންވީމަ އެ ބޭނުންވާ ނިސްބަތް އެބަ މަދުކުރަން ޖެހޭ. އެކަމަށް އަޅުގަނޑުމެން ނެޝަނަލް ޑްރަގް އެޖެންސީގެ މައި އަމާޒު މިއޮތީ. އަދި ހާއްސަކޮށް ގާނޫނަށް މި ގެނެވުނު އިސްލާހާ ގުޅިގެން މިހާރު ނެޝަނަލް ޑްރަގް އެޖެންސީ މައިގަނޑު ގޮތެއްގަ އަމާޒު މިއޮތީ ހަމަ ފަރުވާ ދިނުން ދެއްތޯ؟ މީހުން ހަމަ ހެޔޮގޮތުގަ މުޖުތަމަޢުން ނެރެދިނުން. އެކަމަކު ބޯޑަ ކްރޮސްކޮށް އެ އަންނަ ތަކެއްޗާ، އަދި އެނޫން ވެސް ބައިނަލްއަގްވާމީ ގޮތުން މި އަންނަ ބަދަލުތައް ހާއްސަކޮށް މަސްތުވުމަށް ބޭނުންކުރާ ބާވަތްތަކަށް މިއާ ބަދަލާ ގުޅިގެން ނަފްސާނީ މައްސަލަތައް ވަރަށް ބޮޑަށް އިތުރުވެއްޖެ. ހަމަ އެއާއެކު އެތެރެހަށީގެ ގުނަވަންތަކަށް ވަރަށް ބޮޑެތި ގެއްލުންތައް އެބަ ލިބެމުންދޭ. ގާތްގަނޑަކަށް އަރާ ވަރަށް ގިނަ ބަލިތަކެއް އަޅުގަނޑުމެންގެ އެ ކުދިންނަށް އެބަ ޖެހޭ. އޭގެ ސަބަބުން އެވެސް ހަމަ ސިއްހީ ނުރައްކަލުގެ ހާލަތަކަށް އެބަ ބަދަލުވެގެންދޭ. އެހެންވީމަ މިކަންކަމަށް ކޭޓާ ކުރުން. އެހެންވީމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން ހަމައެކަނި ދޮރުތަކެއް ބަންދުކޮށްލައިގެނެއް ނުނިމޭ. އަނެއްކާ ބަންދުކޮށްލާނީ ކޮން ދޮރުތަކެއްތޯ؟ ސްޓޭޓް މިނިސްޓަރ ފާހަގަކުރެއްވިހެން މުޅި ގައުމު މިއޮތީ ކުދިކުދި ރަށްތަކަކަށް ބެހިފަ. ކޮންމެ ރަށެއްގަ ވަށައިގެން ކޯސްޓުގާޑާ ފުލުހުންނެއް ނޭތުރޭނެ. އެހެންވީމަ މި ޓެކްނޮލޮޖީ ކުރިއަރާފަ މިންވަރުން ހަމަ އެ ވަރަށް ފަސޭހަ ކަމެއް. އެހެންވީމަ އެއަށް ކުރެވޭ ފޯކަސް އިރާދަ ކުރެއްވިޔާ ހަމަ ވަރަށް ފުޅާކޮށް އެބަ ކުރެވޭ. އެހެންނަމަވެސް ފަރުވާގެ ނިޒާމް ހަރުދަނާކޮށް މިއަށް ބޭނުންވާ ބޭނުންވުމަށް ގެންނަ ބަދަލުތައް އަޅުގަނޑުމެން އެންޑީއޭގެ ފަރާތުން އިރާދަ ކުރެއްވިޔާ ހަރުދަނާ ކުރެވޭނެ. އަދި ހާއްސަކޮށް ހަމަ މުޖުތަމަޢު ތެރެއަށް އޭނަ އެނބުރި ނުކުންނަން ވާނީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް އޭނައަށް ހުރިހާ ކަމެއް ކޮށްދެވިގެންނެއް. އޭގެ ތެރޭގަ އޭނައަކީ އާއިލީ ގުޅުންތައް ރަނގަޅު ނޫން މީހާ ކަމަށް ވަންޏާ އޭނަގެ ކޮމިއުނިޓީ ޕްރޮގްރާމްގެ ޒިންމާއެއް އެބަ އާދޭ އޭނައަށް އާއިލާ ވިޒިޓް ކުރުން. އެއީ ޕްރޮގްރާމްގެ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ބަލާ ޓިކްކޮށް، އޭނަގެ ފަހަތުން ހަމަ ކޭސް ވާކަށް ގޮސް އޭނަގެ ކަންކަން ހިނގަނީ ރަނގަޅަށްތޯ ބަލާ، އާއިލާ މުއާމަލާތުކޮށް، ރޭގަނޑު ނިދަން އަންނަ ގަޑި ބަލާ، ދުވަސްތަކަކަށް އެޓްލީސްޓް 2 އަހަރެއްހާ ދުވަސް ވަންދެން އަޅުގަނޑުމެން އެމީހުން ފަހަތުން އެބަ އުޅެންޖެހޭ. މިދަންނަވަނީ ވަރަށް ބައިވަރު މީހުންތަކެއް ފަހަތުން ބަޔަކު އުޅެންޖެހޭ ވާހަކަ. އެކަން ކުރާނެ މީހުންނެއް ނެތް. ދެން ވަސީލަތްތައް ނެތް ވާހަކަ އަބަދުވެސް ދެކެވޭ. ދެން އަޅުގަނޑުމެންނަކީ އެހާ މުއްސަނދި ގައުމަކަށް ނުވާތީ ބައެއް ކަންކަމަށް އިންވެސްޓް ނުކުރެވޭ. އިންފްރާސްޓްރަކްޗާސް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ އެހެން ވެފަ އޮތީ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް ހާއްސަކޮށް ކޮމިއުނިޓީ ޕްރޮގްރާމްތައް ވެސް ރަށްތަކުގަ ފެށިފަ އޮތީމަ އަޅުގަނޑުމެން މިހާރު މިދަނީ ރަށްތަކަށް ވިޒިޓް ކުރަމުން. އެ ރަށްތަކަށް ގޮސް އެ ރަށްތަކުގެ މުއައްސަސާތަކާ، އާއިލާތަކާ، މުޖުތަމަޢު ތެރޭގަ ހުރި ކަންކަން ދެނެގަނެ، އެ އެންމެން ތިބެގެން މިރަށުގަ ކުދިން ގެންގުޅޭނީ މިކަމުގަ ކޮން ގޮތަކަށްތޯ، ކާކު ކޮންކަމެއްގަތޯ އެހީތެރިވެދެވޭނީ، ކައުންސިލުން ކޮން ޒިންމާއެއްތޯ، ވިމެންސް ޑިވެލޮޕްމަންޓް ކޮމިޓީން ކޮން ޒިންމާއެއްތޯ، ޖަމިއްޔާތަކުން ކޮން ޒިންމާއެއްތޯ، ކޮން ނޫނީ އެތާގަ ދެން ތިބޭ އެހެން މުއައްސަސާތަކުން ކޮންކަމެއްގަތޯ އެހީތެރިވެވޭނީ. މިވަރަށް ކޮންމެ ރަށަކަށް ހާއްސަކޮށް މީތި ބައްޓަން ކުރެވިގެން އެމީހުންނަށް ފާރަލާ އެހީތެރިވަމުން ދިޔާމަ ރަނގަޅުވޭ. ދެން އަޅުގަނޑު ބޭނުން ހަމަ އެއްވާހަކަ ދަންނަވާލަން. އަޅުގަނޑު އިނގޭ ވަގުތު ވަރަށް ކުޑަކަން ވެސް. އެހެން ނަމަވެސް މި އެޑިކްޝަންގެ ތެރޭ ތާށިވެފަ ހުންނަ މީހާ ވެސް އަދި މުޖުތަމަޢު ހީވަނީ އެހެން ވެއްޖެ އޭނަގެ ދުވަސް އެ ދިޔައީ. ދެން އަދި އެއްގޮތަކަސް ދެން އަނބުރާ އަންނާނެ ބައެއް ނޫނޭ. މިގޮތަށް ވަރަށް ގިނަ ވާހަކަ ދެކެވޭ. އޭނަ ހަމަ ބޭނުންވަނީ ކުޑަ ކުޑަ ދުވަސްކޮޅެއްގަ ތަފާތު މަންޒަރެއް ދައްކަން. މަސްތުން ސާފުވެ ހުރެ ހެޔޮލަފާ ބައެއް ކަންކަން ކުރާ ތަން ހަމަ ފެންނަ ހިސާބުން ފެށިގެން އޭނަޔާ މެދުގަ ނަޒަރިއްޔާތު ބަދަލުވެ މާޒީގަ އޭނަ ކޮށްފައި ކުރި ކަންތައް ހަނދާން ނެތޭ. އަޅުގަނޑުމެންނަކަށް ވަރަށް ފަސޭހައިން ހަނދާން ނެތޭ. އެކަން ވަރަށް ރަނގަޅަށް ސިޔާސީ ކަންތައްތަކުން އެނގޭނެ. ހަމަ އެގޮތަށް ހަނދާން ނެތޭ. އެނގޭތޯ ތަޖުރިބާޔާ އެއްކޮށް މި ދަންނަވަނީ. އަދި އެކަހަލަ ކިތަންމެ ބަޔަކު މިހާރު އަޅުގަނޑުމެންނަށް އޭނަޔަކީ މި ހާލަތުގަ މާލޭގަ އުޅުނު މީހުންކަން ނޭނގެ ކިތަންމެ ބަޔަކު ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ރަނގަޅު ވަޒީފާތަކުގަ ބޮޑެތި ޒިންމާތަކުގަ މިވަގުތު ވެސް އެބަ ތިއްބެވި. އެނގޭތޯ މި ކުރެވޭނެ ކަމެއް ނަތީޖާ ނެރެވޭނެ ކަމެއް އިރާދަކުރެއްވިޔާ މިހާރު މި މިސްރާބު ޖެހިފައި އޮތީ ނަތީޖާ ނެރެވޭނެ ގޮތަކަށް. ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ދެބޭފުޅުން ވެސް ވަޑައި އަޅުމެންނަށް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. މަރުޙަބާ. އާދެ، އަޅުމެން ފާހަގަކުރަމުން މިދަނީ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މަސައްކަތް ކުރާ ދުވަސް. މި ޕްރޮގްރާމްގަ އަޅުމެން މި ގެނެސްދިނީ ހަމަ ރާއްޖޭގެ މިހާރުގެ ހާލަތު އޮތްގޮތާ އަދި ހަމަ މަސްތުވާތަކެތިން ސަލާމަތްވެފައިވާ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ މި ކުރަމުން ގެންދާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން. އެންމެހާ ބޭފުޅުން ވެސް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.